చిదంబరం. చిదంబర క్షేత్రం పంచభూత స్థలాలలో ఆకాశ స్థలం. దర్శనం మాత్రం చేతనే ముక్తిని పొందగల దివ్య స్థలం. పరమేశ్వరుడు నటరాజస్వామిగా దర్శనమిస్తున్న పంచసభలలో బంగారు సభగా ప్రసిద్ధి చెందింది. ఇక్కడ అమ్మవారు ఇచ్ఛాశక్తి, జ్ఞానశక్తి, క్రియాశక్తిగా భక్తులను కాపాడుతున్నది. చిదంబరం ఆలయంలో అర్ధరాత్రి దాటిన తర్వాత శివలింగాల్లోని శక్తులన్నీ ఒకే చోటుకు చేరుకునే మూలస్థానంగా చెప్తారు. ఎన్నో దివ్య మహిమలు కలిగిన ఆలయం చిదంబరం నటరాజస్వామి ఆలయం. ఈ చిదంబరం ఆలయం 40 ఎకరాల స్థలంలో బ్రహ్మాండంగా నిర్మించబడింది. నల్ల శిలడతో కట్టబడిన ఎత్తైన ప్రహరీ గోడలతో ఆకాశాన్నంటే 4 సమున్నత రాజగోపురాలతో నిర్మించబడింది. ఆలయ గోపురాల మీద అనేక మంది దేవతలు, మునుల శిల్పాలు దర్శనమిస్తాయి. తూర్పు, పడమటి గోపురాల మీద భరతనాట్యం నిర్వహించబడిన నాట్య భంగిమలు, 108 కరణాలు తెలియజేసే సౌందర్య శిల్పాలు మలచబడి ఉన్నాయి. శైవ మతాచార్యులు, భక్తులు, జ్ఞానులు అని కీర్తించబడే అప్పర్, సంబంధర్, మాణిక్యవాచకర్, సుందరర్ అనే 4 మహనీయులు 4 ప్రవేశ ద్వారముల నుండి తిల్లై చిదంబరం ఆలయంలో దర్శనమిస్తారని స్థల చరిత్ర చెప్తోంది. దక్షిణ రాష్ట్రమైన తమిళనాడు మధ్య భాగంలోని కడలూరు జిల్లాలోని కారైకలకి ఉత్తరంగా 60 కిలోమీటర్ల దూరంలో, పాండిచ్చేరికి దక్షిణంగా 78 కిలోమీటర్ల దూరంలో ఉంది ఈ చిదంబర క్షేత్రం. హిందువుల సాహిత్యం ప్రకారం చిదంబరం అనేది శివుని యొక్క 5 పవిత్రమైన ఆలయాల్లో ఒకటి. పంచభూతాలకి ఒక్కొక్క ఆలయం నిర్మించబడింది. చిదంబరం ఆకాశతత్వానికి, తిరువనైకవల్ జంబుకేశ్వర జలతత్వానికి, కంచి ఏకాంబరేశ్వర భూమితత్వానికి, తిరువణ్ణామలై అరుణాచలేశ్వర అగ్నితత్వానికి, కాళహస్తీశ్వర స్వామి వాయుతత్వానికి నిదర్శనాలు. చిదంబర కథ పరమశివుడు తిల్లైవన సంచారంతో మొదలవుతుంది. తిల్లైవన అంటే ప్రస్తుతం చిదంబరం దగ్గరలోని పిచావరం నీటి చలమల్లో పెరుగుతోంది. ఆలయ చెక్కడాలు, తిల్లై వృక్షాలు క్రీస్తు శకం 2వ శతాబ్దంలోనివిగా తెలుస్తాయి. తిల్లైవనాలలో కొంతమంది ఋషులు నివసించేవారు. వారు మంత్రశాస్త్రం యొక్క ప్రాముఖ్యతను నమ్మారు. భగవంతుణ్ణి కొన్ని క్రతువులు మంత్రాలతో నియంత్రించవచ్చని భావించారు. ఈశ్వరుడు పిచ్చతనాథ రూపంలో ఒక సాధారణ యాచకుని వలె ఎంతో ప్రకాశవంతమైన అడవిలో సంచరిస్తూ ఉండేవాడు. అతనిని మోహిని అవతారంలో ఉన్న అతని సహవాసి అయిన విష్ణువు అనుసరిస్తాడు. ఋషులు, వారి భార్యలు ఎంతో ప్రకాశవంతమైన ఈ యాచకుడు అందమైన అతని సహవాసిని చూసి ముగ్ధులవుతారు. ఆనందభరితుడైన వారి యొక్క ఆడవారిని చూసి ఋషులు ఆగ్రహిస్తారు. మంత్రాలతో కూడిన క్రతువులను ఆచరించి సంఖ్యాకమైన సర్పాలను ఆమంత్రిస్తారు. యాచకుడైన ఆ భగవంతుడు సర్పాలను ఎత్తి వాటిని మెడకు, నడుముకు దట్టంగా చుట్టుకుని ఆభరణముల వలె ధరిస్తాడు. మరింత ఆగ్రహించిన ఋషులు ఒక భయానకమైన పులిని ఆమంత్రించగా దాన్ని కూడా శివుడు చీల్చి ఆ పులి చర్మాన్ని నడుము చుట్టూ శాలువ వలె ధరిస్తాడు. పూర్తిగా విసుగు చెందిన ఋషులు వారి యొక్క ఆధ్యాత్మిక శక్తిని మొత్తం కూడదీసుకుని అజ్ఞానానికి, గర్వానికి చిహ్నమైన ఒక శక్తివంతమైన రాక్షసుని ఆమంత్రిస్తారు. పరమశివుడు ఒక చిరునవ్వుతో రాక్షసుడి యొక్క వెన్ను మీద కాలు మోపి కదలకుండా చేసి ఆనంద తాండవం చేస్తాడు. అతని నిజస్వరూపాన్ని చూపిస్తాడు. భగవంతుడు వాస్తవమని, అతను మంత్రాలకు, ఆగమ సంబంధమైన క్రతువులకు అతీతుడని గ్రహించి ఋషులు లొంగిపోతారు. పరమశివుని ఆనంద తాండవ భంగిమ యావత్ ప్రపంచంలో ప్రసిద్ధమైన భంగిమల్లో ఒకటిగా అనేకులు గుర్తించారు. ఈ దివ్య నృత్య భంగిమ భరతనాట్య నర్తకుడు ఎలా నర్తించాలో తెలియజేస్తుంది. అతని పాదం కింద ఉన్నది అజ్ఞానం అనుభవాన్ని నటరాజుని పాదం కింద ఉంచిన రాక్షసుడితో సూచిస్తుంది. చేతిలోని నిప్పు అనగా దుష్టశక్తులను నాశనం చేయునది. ఎత్తిన చెయ్యి అతను సర్వ జగత్తుకి రక్షకుడని తెలియజేస్తుంది. వెనుక ఉన్న వలయం విశ్వాన్ని సూచిస్తుంది. చేతిలోని ఢమరుకం జీవం యొక్క పుట్టుకను సూచిస్తుంది. చిదంబర ఆలయం యొక్క బంగారు పైకప్పు కలిగిన గర్భగుడిలో దైవం 3 రూపాలలో సాక్షాత్కరిస్తాడు. స్వరూపం సకల తిరుమేని అని పిలిచేటి ఈశ్వరుని మనిషిగా ఆపాదించిన రూపమైన నటరాజస్వామి. అర్ధస్వరూపం
చంద్రమౌళేశ్వరుని యొక్క స్ఫటికలింగ రూపంలోని అర్ధ ఈశ్వర మనుష్య శరీరమైన సకల నిష్కల తిరుమేని నిరాకార స్వరూపం. చిదంబర రహస్యంలోని అంతరాళం మాదిరి గర్భగుడిలోని శూన్యస్థలం నిష్కళ తిరుమేని. పంచభూతాల యొక్క స్థలాలలో ఒకటైన చిదంబరంలో ఆకాశం లేదా ఆగయంగా సాక్షాత్కరించిన స్వామిని పూజిస్తారు. పంచ అనగా అర్ధం 5, భూత అనగా భూమి, నీరు, నిప్పు, గాలి, అంతరాళం, స్థల అనగా ప్రదేశం. చిదంబరంలో పూజించబడే పరమశివుడు నిరాకార స్వరూపుడే సాక్షాత్కరిస్తాడు. స్వామి తన సతీమణి శక్తి శివగామితో కలిసి ఆద్యంతరహితమైన చిద్విలాసంతో ఆనంద తాండవ నృత్యాన్ని నిరంతరం చేస్తూ ఉంటాడు. పడమటి ద్వారం నుండి తిరునావుక్కరసర్, దక్షిణ గోపుర ద్వారం నుండి తిరుజ్ఞాన సంబంధర్, ఉత్తర ద్వారం నుండి సుందరర్, తూర్పు ద్వారం నుంచి మాణిక్యవాచకర్ వచ్చి తిల్లై చిదంబరంలోని నటరాజస్వామిని భక్తి శ్రద్ధలతో ఆరాధించి స్తోత్రాలు వర్ణించారు. పంచసభలలో బంగారు సభగా చెప్పబడే చిదంబరం నటరాజస్వామి విమానం పైకప్పు నిజంగానే బంగారంతో నిర్మించినట్లు చెప్తారు. విమానం పైకప్పులో 21,000 బంగారు రేకులను 72,000 బంగారు మేకులతో తాపడం చేశారట. మానవులు ఒక రోజుకు 21,000 సార్లు ఉచ్ఛ్వాస నిశ్వాసాలు జరుపుతారని, మానవ శరీరం 72,000 నరములతో నిండి ఉండేదనే విజ్ఞాన శాస్త్ర విషయాన్ని తెలియజేయడానికి ఈ విధంగా ఆలయ విమాన కప్పును బంగారంతో తాపడం చేయడం జరిగిందని వివరించబడింది. మూడవ ప్రాకారంలో శివగంగై అనే పుష్కరిణి ఉంది. పడమటి దిశలో అమ్మవారైన శివకామసుందరి సన్నిధి ప్రత్యేక ఆలయంగానే నిర్మించబడింది. శివకామసుందరి తేజోమయ సౌందర్య రాశిగా దర్శనమిస్తోంది. చిదంబర రహస్యం అతి ముఖ్యమైంది. చిత్ సభలో సభానాయకుడికి కుడి పక్కన ఒక చిన్న ద్వారం ఉంది. ఆ ద్వారం తెర తొలగించినప్పుడు కర్పూర హారతి ఇస్తారు. మన బాహ్య నేత్రాలకు విగ్రహ రూపం ఏమీ కనబడదు. బంగారు బిలువదళాల మాల ఒకటి మాత్రం గోడన వేలాడుతూ కనిపిస్తుంది. దీని రహస్యం సర్వేశ్వరుడు శూన్యంగా ఆకాశ రూపంలో ఉన్నాడని తెలియజేయడమే. సర్వాంతర్యామి అయిన భగవంతుని శూన్య రూపంలో దర్శించి ఆరాధించాలని తెలియజేయబడుతున్నది. ఈ పరమసత్యమే చిదంబర రహస్యంగా కీర్తించి పూజిస్తున్నారు. మూర్తి, తీర్థం, క్షేత్రంగా ప్రసిద్ధి చెందింది చిదంబరం అనబడే తిల్లై. ఈ ప్రధానాలయానికి 1 కిలోమీటర్ దూరంలో ఉన్న తిల్లై కాళికాదేవి అమ్మవారిని నువ్వుల నూనెతో మాత్రమే అభిషేకిస్తారు. మరే ఇతర సుగంధ పరిమళ ద్రవ్యాలతో అభిషేకిస్తే ఉగ్రరూపిణి అయిన అమ్మవారు చల్లని తల్లిగా మారితే దుష్టశక్తుల ప్రాబల్యం పెరిగి లోకల్లో సుఖశాంతులు క్షీణించిపోతాయని అనాదిగా అమ్మవారిని ఇతర ద్రవ్యాలతో అభిషేకం చేయకపోవడం ఆచారంగా కొనసాగుతోంది. కాళికాదేవికి సదా కుంకుమార్చనలు చేస్తూ ఎర్రగానే ఉంచుతారు. అమ్మవారిని ధవళ వస్త్రాలతో అలంకరిస్తారు. కుంకుమ, ధవళ వస్త్రాల మెరుపు కాంతితో తిల్లై కాళిక అమ్మవారి దర్శనం కటాక్షిస్తున్నది. ఒక్క క్షణకాలం మాత్రం కాళికాదేవి సన్నిధిలో కళ్ళు మూసుకుని భక్తితో ధ్యానించినా చాలు, జన్మజన్మల పాపాలు పటాపంచలైపోతాయి. అంతటి మహిమాన్వితమైంది ఈ ఆలయం. తిల్లై అమ్మవారి గర్భగుడి ఆవరణలోని పరివార దేవతామూర్తులు, అమ్మవారి అంశాలు కలిగిన అనేక దేవతామూర్తులు సౌందర్య శిలారూపులుగా అనుగ్రహిస్తున్నారు. దక్షిణ ప్రాకారాల్లో 7 హస్తాలతో వినాయకుని భంగిమ అపూర్వమైంది. నిలబడి వీణ వాయిస్తున్న సరస్వతీదేవి విగ్రహం ఈ ఆలయంలో అద్భుతంగా గోచరిస్తుంది. ఉత్తర దిశ ప్రాకారంలో దుర్గాదేవి, చండికేశ్వరి కరుణామూర్తులుగా దర్శనమిస్తున్నారు. చెన్నై నుంచి 240 కిలోమీటర్ల దూరంలో చిదంబరం ఉంది. ఓం నమః శివాయ.
मुझे हाँ